އައްޑޫ މީދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ރޮޒޭނާ އާދަމަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިއަދުގެ ސުވާލުގެ ޖަވާބު ނުލިބޭތީވެ، އަޅުގަނޑު ހަމަ އެ ސުވާލު އަލުން ކޮށްލަން ބޭނުންވަނީ. މަނިކުފާނު މި ވަޒީފާޔާ ހަވާލުވެވަޑައިގެންނެވި ވަގުތަކީ އެއީ މިއަދުގެ ސުވާލަކަށް ރެލަވަންޓް ވާހަކައެއް ނޫން. މަނިކުފާނު އެދުވަހު އެ ވިދާޅުވި ވާހަކަޔަކީ އެއީ ތެދެއްތޯ ދޮގެއްތޯ އެއީ އަޅުގަނޑުމެން ސާފުކުރަން ބޭނުންވާ ކަމަކީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ވަޒީރު. އާދެ، އަޅުގަނޑު ހީވަނީ އެ ސުވާލުގެ ޖަވާބު މީގެ ކުރިން ރައްޔިތުންގެ މަޖިލީހުގަވެސް އަޅުގަނޑު ދީފަ އޮންނާނެ. އިނގޭތޯ؟ އެ ސުވާލުގެ ޖަވާބަކީ ރައީސް ޔާމީނާ މަސްތުވާ އެއްޗިއްސާ ގުޅުމެއް ނެތޭ. އެކަމަކު މަސްތުވާ އެއްޗިއްސާ ގުޅުން ހުރި ރައީސުން މި ގައުމުގަ ވެރިކަން ކޮށްފަ ހިނގައްޖެ. އިނގޭތޯ؟ އެއީ އަޅުގަނޑުގެ ޖަވާބަކީ. އަދި މިދަންނަވާ ރައީސުން މި ގައުމުގެ ވެރިކަމުގަ ތިއްބަވާ، ވެރިކަމުގެ ޝާނާ ޝައުކަތުގަ ތިއްބަވާ 50 އަހަރު ވެރިކަން ކުރައްވާނެ ކަމަށް ވިދާޅުވަމުން ވަޑައިގަންނަވާ މުލިއާގޭގަ 6 ފެބްރުއަރީ ދުވަހުގެ ރޭ ބަނގުރާ ހިއްޕަވައިގެން ސިފައިންގެއަށް ވަޑައިގަންނަވާ، އެތާނގަ ހުންނަވާ، އަމިއްލަ އިސްތިއުފާ ދެއްވާ ނުކުންނަވާ، ބާޣީ ބާޣީ ކިޔާ މުޅި ރަށުތެރޭގަ ދުއްޕާންކޮށް، މުޅި ރަށުތެރޭގެ އަމަން ނަގާލާ، ފުލުހުންނަށް ހަމަލާދީ، ފުލުހުންގެ އާއިލާތަކަށް ހަމަލާދީ، މި ހުރިހާ ކަމެއް ކޮށްފަ ވަނީ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ، ރައީސް ޔާމީނަކާ ގުޅުމެއް ނެތޭ، ގުޅުން ހުރި ރައީސުން މި ގައުމުގަ ތިއްބޭ، މިދަންނަވާ ރައީސުންގެ ކުޑަކަމުދާ އެއްޗިހި މިހާރު ޗެކް ކުރިޔަސް ޕޮޒިޓިވް ވާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްޑޫ މީދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ރޮޒޭނާ އާދަމަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެންގެ އިޖްތިމާޢީ ފޭރާން ހަލާކުވެގެން ދަނީ ހިޔާލު ފާޅުކުރުމަކުން ނޫނޭ. އަޅުގަނޑުމެންގެ އިޖްތިމާޢީ ފޭރާން ހަލާކުވެގެން މިދަނީ އަޅުގަނޑުމެންނަށް ލިބިދޭންޖެހޭ ހައްގުތަކެއް ހޯދަން އަޑުއުފުލުމަކުން ނޫނޭ. އިޖްތިމާޢީ ފޭރާމަކީ އެއްދުވަހަކުން ހަލާކުވާ އެއްޗެއް ނޫން. ޒަމާންތަކަކަށް ފަހު އެތައް ކަންތައްތަކެއް ހިނގައިގެން ގޮސް މިއަދު އަޅުގަނޑުމެންގެ ގައުމު މިއޮތް ހާލަތަށް އައިއްސަ މިއޮތީ. ހަގީގަތަކީ އަޅުގަނޑުމެންގެ ގައުމުގެ މިހާރު ދިމާވެފައި އެންމެ ބޮޑު އެއް މައްސަލަޔަކީ ޑްރަގްގެ ވަބާ. މިކަމުން އަޅުގަނޑުމެންގެ ޒުވާނުން ސަލާމަތް ކުރެވިގެން ނޫނިއްޔާ އަޅުގަނޑުމެންނަށް މިހާރު މިދިމާވާ ކަންތައްތައް ހައްލު ކުރެވެން ނެތްކަން މި އަޅުގަނޑުމެން އެންމެން ގަބޫލު ކުރަން ޖެހޭ ކަމެއް. މިދޭތެރެއިން ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔަ މަންޒަރަކީ ވަރަށް ބައިވަރު ހަމަ ޑްރަގް ބަސްޓްތަކެއް ފުލުހުން ކުރަމުން ގޮސް ކުއްލިއަކަށް އަޅުގަނޑުމެންނަށް އަޑު މިއިވުނީ ހޯމް މިނިސްޓަރުގެ މި ބާރުތައް ރައީސުލްޖުމްހޫރިއްޔާ ނެންގެވި ވާހަކަ. މީގެ އަސްލަކީ ކޮބައިތޯ، މީގެ ސިއްރަކީ ކޮބައިތޯ، މީ އަޅުގަނޑުމެން މި މަޖިލީހުން ވެސް އެނގެން ބޭނުންވާ ކަމެއް. ކުއްލިއަކަށް ހޯމް މިނިސްޓަރަށް ރައީސުލްޖުމްހޫރިއްޔާގެ އިތުބާރު ނެތީތޯ؟ ކިހިނެއްތޯ ވެގެން މިއުޅެނީ؟ އެހެންވީމަ، މިކަހަލަ މައްސަލަތައް ކުރިމަތީގަ ހުންނައިރު އަޅުގަނޑުމެން ރައްޔިތުންގެ ހިތުގަ ހަމަ ޝައްކު އުފެދޭ ވާހަކަ އަޅުގަނޑު ދަންނަވާލަން. އަޅުގަނޑުމެންނަށް މައުލޫމާތު އެބަ ލިބޭ، އެކަކު ދޫކޮށްލަން ނުވަތަ އެކަކަށް މާފްދޭން ރައީސުލްޖުމްހޫރިއްޔާ އެންގެވީމަ، މި ޖަލުގެ ތެރެއިން އެތައް ބަޔަކު އެކަމެއްގެ ތެރޭގަ ގޮސް ދޫކޮށްލެވިގެން ދާ ވާހަކަ. މީ ކިހާވަރެއްގެ ހަގީގަތެއްތޯ ބަލަން، މި ވާހަކަޔާ ގުޅޭ ގޮތުން ވެސް އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ މި މަޖިލީހުން ތަހުގީގުތަކެއް ހިންގަން އެބަ ޖެހޭ. އަޅުގަނޑުމެން ޖަލުތަކާ ޕެރޯލްގެ ބިލް ފާސްކޮށްގެން މިހާ ހަމަޔަށް އައިއިރުގަވެސް އޭގެ ދަށުން ހަދަންޖެހޭ ގަވާއިދުތަކާ އެއްޗެހި ނެހެދި މިހިރީ، ނެހެދި ލަސްވަމުން މިދަނީ ކީއްވެގެންތޯ މީ އަޅުގަނޑުމެން ކޮށްލަން ޖެހޭ ސުވާލެއް. ވަރަށް ގިނަ ކުރަންޖެހޭ މަސައްކަތްތައް ނުކުރެވި ހުރީމަ އިއްޒަތްތެރި ރައީސް އަޅުގަނޑުމެންނަށް މިހާރު މި ދިމާވާ މައްސަލަތައް ދިމާ މި ވަނީ. އަޅުގަނޑުވެސް ހަމަ ކިނބިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އެ ވިދާޅުވި ފަދައިން އަޅުގަނޑުވެސް ހަމަ ދަންނަވާލަން ޖެހެނީ، ބައެއްގެ ހިތްވަރަކާ ނުލާ ކުޑަކުޑަ ކުދިންތަކަކަށް މަގުމައްޗަށް ނުކުމެ، މީހުން ކަތިލާ، މީހުން ގަޔަށް ވަޅި ހަރާ، މި ހުރިހާ ކަމެއް ކުރާކަށް ނުކެރޭނެ. އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ، މި ޑޮކްޓަރ އަފްރާޝީމް އަލީ މަރާލެވިގެން ގޮއްސި، އެތައް އާއްމު ރައްޔިތުންނެއް މަރާލެވިގެން ގޮއްސި، މިއިން އެއްވެސް ކަމަކާ ގުޅޭ ގޮތުން ތަހުގީގުތައް ފުރިހަމަ ކުރެވި ދޭންޖެހޭ އަދަބު ދޭންޖެހޭ ބަޔަކަށް ދެވިގެން ނުދާތަން. މީގެ ސިއްރަކީ ކޮބައިތޯ، މީގެ އަސްލަކީ ކޮބައިތޯ އަޅުގަނޑުމެން އެބަ ބަލަން ޖެހޭ. ކީއްވެގެންތޯ، ކޮންބަޔަކު ފަހަތުގަ ތިބީމަތޯ މިކަންކަން ކުރިއަށް ނުގޮސްގެން މިއުޅެނީ؟ އަޅުގަނޑުމެންނަށް މިހާރު އަޅުގަނޑުމެން މި ދައްކަނީ އަނެއްކާވެސް ހަމަ ސިލްސިލާ މާރާމާރީތައް ހިނގާ އެތައް ގެއްލުންތަކެއް ކުޑަ ކުދިންނަށް އާއްމު ގޮތެއްގަ ލިބެމުން ދާތަން މި ފެންނަނީ. 18 އަހަރުގެ ކުދިން ނިޔާވަމުން ދާތަން މި ފެންނަނީ. މި އަޅުގަނޑުމެންގެ ގައުމުގެ މުސްތަގުބަލު ވަޅުލެވިގެން ދާތަން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އެހެންވީމަ މި މައްސަލާގަ އަޅުގަނޑުމެން ހުރިހާ އެންމެން ތަންކޮޅެއް ސީރިއަސްކޮށް މަސައްކަތްތަކެއް އެބަ ކުރަން ޖެހޭ. ސިޔާސީ ފަރާތްތަކުން ވެސް ޒިންމާތަކެއް ނަގައިގެން މިކަންކަމަށް ހިތްވަރު ނުދީ، މި ގައުމުގެ މަސްލަހަތު ހިފެހެއްޓޭތޯ، އަމަން އަމާންކަން ހިފެހެއްޓޭތޯ އަޅުގަނޑު ދަންނަވާނީ މަސައްކަތްތަކެއް ކުރަން އެބަ ޖެހޭ. މި އިއްޒަތްތެރި މަޖިލީހުން ވެސް އަޅުގަނޑުމެން ކުރަން ޖެހޭ ތަހުގީގުތަކެއް ސަރުކާރުގެ ވުޒާރާތައް ގެނެސްގެން އެބަ ކުރަން ޖެހޭ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ.